안녕하세요. 반갑습니다. 오늘은 말복이어가지고 가게 오픈도 했겠다 고생하시는 가족분들을 위해서 해신탕을 만들기 위해서 삼천포 용궁시장을 방문했습니다. 여기에 오면 싱싱한 재료도 있고 팔딱팔딱 넘쳐나는 싱싱한 재료들과 그리고 없는 거 빼고 다 있는 게 있어가지고 모든 재료는 다 구입할 수 있거든요. 용궁시장으로 재료 사러 가볼게요. 오늘 해신탕에 들어갈 재료는 전복, 문어, 새우를 넣을 건데 남해 지역은 다른 지역과 다르게 돌문어여가지고 살이 조금 단단하고 좀 작은 사이즈의 문어가 유명하거든요. 그래서 돌문어를 살 거고 전복은 아시다시피 여러분들이 아는 전복을 사서 넣을 생각입니다. 안녕하세요. 우리 얼마나 잘 보고 있는데. 안녕하세요. 아, 두 마리 5만 원인데 특별히 한 마리 더 해준다. 2마리 5만 원인데 한 마리 더 넣어주면 돼요. 그거 싸. 싱싱한 거 보고. 와. 아이스박스까지 포장해 주셨어요. 다음에 넣으세요. 감사합니다. 전복은 큰 게 맛있어요? 작은 게 맛있어요? 크기 맛이지. 한 2만치만 줄까? 우리 서진이한테 내가 뭐 돈을 많이 받겠나? 한 3만 주세요. 3만치 줄까? 네. 아이고 우리 형 같이 조개가락에 앉아서. 아 진짜로? 그래 지금 조개가락 오면 내가 돈 주고 그랬단 말이야. 이걸 사느라고. 이렇게 전국적으로 사랑받는 가수 되니까 어떠세요? 아이고 좋지. 엄청 좋지. 이만큼 좋지. 우리 아들 딸보다 더 좋지. 안녕히 계세요. 많이 판매하세요. 자주 오셨던데요? 사람들이 다 알고 계시던데 서울시를? 그쵸, 어릴 때부터 자주 왔었고 용궁시장 바로 뒤가 항이거든요. 선박을 정착할 수 있는 곳이어가지고 아빠 배를 항상 정착해 놓고 거기서 물고기를 판매하고 들어오고 그리고 다시 여기서 판매하고 엄마가 여기서 장사를 잠깐 하셨어요. 그래서 조개를 까고 했던 곳입니다. 식사하셨어요? 여기가 김밥 맛집이거든요. 아 진짜로? 안녕하세요. 김밥 3개만 주세요. 아니 4줄 주세요. 4줄. 여기는 아는 사람만 아는 맛집인 것 같은데? 옛날부터 맛있었던 집이어가지고 자주 왔었어요. 사장님 서진 씨 기억나세요? 네? 동네 청각인데요. 몇 년 만에 드시는 거예요? 엄청 오래된 것 같은데요? 4년 5년 된 것 같아요. 4년? 네. 항상 초등학교 때 소풍 갈 때 되면 여기서 김밥을 사서 가져갔었어요. 그러면은 장사하신 지가 거의 20년이 넘으셨네요 그러면은? 36년이지. 감사합니다. 많이 판매하세요. 이거 5마리만 살게요. 감사합니다. 수고하세요. 감사합니다. 콩고기 싸요? 콩고기요. 예정이 없던 건데 뭐 구매하시는 거예요? 콩고기라고 우뭇가사리 넣어서 시원하게 먹는 거거든요, 여름에. 네, 우뭇가사리도 같이 주세요. 경남에서는 많이들 드시는 음식이신가 봐요? 올해 내는 거 없지? 서울은 뭐저 처음 봐요. 처음 봐요. 남에 맛있어. 경남에 맛있어요. 콩국수랑 다른 느낌인데 고소하니 맛있어. 그러면은 저거에다가 콩국을 부어서 먹는 거예요? 네. 감사합니다. 네, 안녕히 계세요. 네. 30만 원 가져놨는데 정말 저렴하게 많이 산 것 같은데요. 닭도 5마리 사고 전복도 많이 사고 너무 많이 사서 기억도 안 날 만큼 많이 샀는데도 11만 1,000원이 남았습니다. 이렇게 저렴한 용궁시장 많이 이용해 주시고 지금 해신탕 만들러 가겠습니다. 이제 용궁시장에서 산 재료들을 가지고 집으로 왔습니다. 이게 용궁시장에서 샀던 해신탕 재료고 그리고 해신탕에 들어갈 잡냄새, 누린내를 잡을 부가 재료들. 그냥 가스불에 하기 그래서 장작 끓여서 맛을 더 극대화하기 위해서 가마솥까지 준비를 했습니다. 그러면 지금부터 장갑을 끼고 손질부터 시작하겠습니다. 대가리 딴지 1시간은 된 것 같은데 아직 빨리빨리 살아있어. 오, 이야. 닭을 얘를 자르고요. 그 다음 얘도 옆에 거를 자르고 여기도 자르고 그 다음에 이 꼬랑댕이도 자르고 여기 보면 기름 덩어리도 잘라야 된대요. 기름 덩어리를 안 자르면 국물을 오래 냈을 때 기름이 너무 많이 둥둥 뜬대요. 이런 레시피는
집안 대대로 내려오는 그런 저기 레시피인 거예요. 그쵸, 집안 대대로 내려오는 남의 레시피를 보고 유튜브에서 봤습니다. 그리고 여기 엉덩이에도 보면 기름 덩어리가 있대요. 이것도 잘라주고. 굉장히 능숙하신데 연습 좀 하셨어요? 오늘 처음이에요. 그 손질 된 거를 닭도리탕 만든 적은 있거든요. 근데 이렇게 손질하는 건 처음이에요. 이렇게 기름 덩어리. 너무 많이 제거했나? 어느 정도 기름이 있어야 되려나? 너무 많이 벗기긴 했는데. 여기 안에 보면 이렇게 핏줄 아마 가게 끝나고 나면 배고플 텐데 이렇게 밥까지 해가면 정말 좋아하지 않을까요? 이렇게 5마리의 닭 손질까지 끝났고, 다음으로 전복 손질 한번 해보겠습니다. 전복은 통으로 넣을 거기 때문에 여기 빨판 부분을 칫솔로 닦아주고 껍질 부분을 칫솔로 열심히 닦겠습니다. 이 칫솔 물을 좀 더 센 걸로 샀어야 되나? 근데 언제까지 닦아줘야 될지 모르겠네. 그만 닦아야 되나? 구멍 났어요. 이렇게 닦는 게 맞는지 모르겠는데 해산물 전문가 분들은 댓글 한번 남겨주시면 감사하겠습니다. 핸드폰으로 한번 찾아보겠습니다. 전복 손질 방법. 깨끗하게 먼저 닦아줘야 되는데요. 이 발판 부분도 중요하지만 이 옆부분에 을 살짝 틀어서 좀 빡빡이 문질러줘야 돼요. 전복은 그렇게 양옆에를 닦는 거래요. 옆에 이렇게 거뭇거뭇한 걸 닦으면 이물질이 묻어나와서. 이제 전복 손질은 다 끝났고, 다음은 용궁시장에서 사왔던 문어를 손질 한번 해보겠습니다. 다 손질을 해주셨기 때문에 씻는 정도로 이거는 손질을 마무리하겠습니다. 한번 나가볼까요? 일단 밖에 나왔고요. 지금 35도를 웃돌고 있고 폭염 경보가 내려서 야외 활동을 자제하라는 재난 경보 문자가 날아가고 있고, 가족들을 위해서 이 날씨에 장작불을 때우고 가마솥에 해신탕을 끓이기 위해서 땡볕 한가운데에 서 앉아 있습니다. 이건 절대로 마트에서 사온 장작이 아니고 제가 직접 팬 장작이고요. 이거 봐도 캠핑 장작인데요? 여기는 엄마가 아끼는 밭이거든요. 엄마가 아끼는 밭 한가운데서 불을 지폈다고 엄마가 알면 저녁에 해신탕을 먹고 감격을 받고 나서 집에 왔을 때 그 모습이 상상이 되네요. 일단 제가 이렇게 할 수 있는 이유는 해신탕을 끓여주고 다시 인천으로 갈 거기 때문에 어떻게 싸야 될지 몰라가지고 일단 쌌긴 싸왔거든요. 서진 씨 근데 캠핑하고 싶다고 그러셨잖아요 예전에. 네. 약간 캠핑 느낌 나는 것 같은데 어떠세요? 가족들한테 대접한다고 해신탕을 끓이고 있지만 솔직히 가스불에 끓여야 되거든요. 근데 이렇게 하는 이유가 대리만족하기 위해서 끓이는 것 같아요. 이제 불을 지펴보겠습니다. 오, 예. 소리 들리시죠? 장작 소리. 이제 불이 붙었으니까 미리 물을 떠왔고요. 직접 다 준비하신 거예요? 그쵸, 직접 솥도 사고 장작 이거 솥 받치는 것까지 샀어요. 물이 끓는지 확인을 해야 되니까 뚜껑을 열어봐야겠죠? 오, 물이 끓습니다. 자, 그럼 물이 끓으니까 닭을 먼저 넣어 보겠습니다. 그 다음에 잡냄새를 잡기 위해서 대파하고, 저는 마늘을 안 좋아하기 때문에
마늘 조금만 넣겠습니다. 닭이 5마리 들어갔는데 조금 적은 것 같아서 한 주먹만 더 넣을게요. 그 다음에 삼계탕에는 약초가 빠질 수 없기 때문에 이것도 필히 넣어주겠습니다. 황기, 여러가지 팩. 얼마나 뜨거운지 이게. 그리고 또 잡냄새를 잡아주기 위해서 월계수잎도 좀 넣어주고요. 지금 사천의 최고 기온이 38도까지 올라갔다고 합니다. 어쩐지 지금 서 있는데 발가락이 뜨거울 정도예요. 그리고 와, 여기도 다 끈적끈적해졌어요. 실링한 곳이. 통후추도 조금 넣겠습니다. 그러면 모든 국물을 우려낼 잡냄새를 제거할 것들을 다 넣었으니까 뚜껑을 닫고 한번 우려내겠습니다. 해산물을 안 넣는 이유가 있으세요? 해산물을 익혀버리면 그 해산물의 특유의 식감이 없어져 버리기 때문에 지금 넣어버리면 의미가 없어져서 거의 마지막에 넣는다고 하더라고요. 아까 시장에서 샀던 콩국이라는 건데 다른 지역은 어떻게 불리는지 모르겠지만 저희 경상도에서는 콩국수 같은 건데 국수를 대신해서 우뭇가사리를 넣어서 먹는 여름의 별미 같은 음식이에요. 근데 어릴 때 자주 먹었었고 여름 되면 항상 먹었던 것 같아요. 저기다 물을 섞는 거예요? 네, 물 타고 소금 타고 설탕 타서 먹으면 돼요. 먹어보면 개인의 취향에 따라 콩국수도 먹어보면 걸쭉한 거 좋아하는 사람 있고 안 걸쭉한 거 좋아하는 사람 있듯이 이것도 걸쭉한 거 좋아하시는 분은 걸쭉하게 타서 드시고 조금 물처럼 드시는 분들은 물처럼 드시고 막 그러세요. 저는 약간 걸쭉한 게 좋아가지고 조금 걸쭉하게 먹는 편이고 콩국수도 걸쭉한 걸 좋아하는 편이에요. 아니 원래 냉면은 식초 맛, 이건 단맛. 잠깐만요. 지금 한번 가보시는 거 아니에요? 지금 식사하고 계시는 거 아니시죠? 야 진짜로? 됐어. 됐어요? 예. 근데 왜 설탕을 되게 많이 넣는지 알 것 같아요. 물 더 넣어야 될 것 같아요. 혓바닥 돌릴 때 달달해야 되거든요. 처음 달고 끝에서 짭짤해요. 맞아, 그 맛이어야 되거든. 이제 어느 정도 끓은 것 같으니까 해산물을 투하하도록 하겠습니다. 와, 전복, 문어, 새우. 연기 때문에 우는 게 아니라 감동받아서요. 총 3시간 동안 끓였고 이제 완성된 해신탕을 가지고 가게 이제 마무리하고 계신 부모님한테
가지고 가서 따끈따끈한 해신탕을 대접하겠습니다. 그럼 조금 있다가 뵙겠습니다. 먹어보자 그럼. 우와. 아따야 야. 맛있겠네. 고마워 아들. 네, 감사합니다. 근데 오늘 이거 한다고 욕 받습니다. 이 뜨거운 날씨에. 고마워. 잘 먹겠습니다. 그런데 우리 아들도 고생한다. 진짜 고맙다. 엄마 아빠를 위해서 이런 것도 해주고 하는 게. 아유 맛있다 야. 그런데 니한테 19년 만에 이거 처음 얻어보네. 그런데 이제 문어를 넣고 이래 할 줄 어째 알았네. 진짜 이거 어떻게 알았어 이거? 대단하다 야. 나는 서진이가 오늘 이거 해먹기라 생각도 안 했거든. 너무 피곤해가지고. 근데 이 서진이가 이리 해고니까는 피로가 싹 풀리는 것 같다. 진짜 너무 고마워. 진짜 오늘 힘들었거든. 손이 너무 많아가지고. 아니 진짜 대단한 게 왜 그러냐면은 이런 거 니 못 만진다니까 어떻게 이거를 씻어갖고 안 치갖고 진짜 이 오늘 이런 진짜 여자답게 날짜. 이렇게 더운 날에 삼계탕까지 먹으니까 이열치열. 이제 먹고 나면 이제 안 흘리겠지. 이거 먹고 나면은 잘 먹는다요. 진짜로 냉정하게 아들이 한 거여서가 아니고 냉정하게 맛있어요. 정말로. 네, 진짜 맛있어요. 농담이 아니고 아들 촬영도 아니고 엄마 입장, 이제 여자 주부 입장에서는 진짜 음식 잘. 요거는 어느 식당 가도 이거 바로 완전 모양식이라. 우뭇가들 이거 갖고 오셨어요? 그 밑에 다 먹어요. 드셨어요? 냉정하게 그거는 맛이 없으셨어요? 그거 참 시원하게 이거 했더만. 어. 그거는 내가 솔직히 이야기해줄게. 거기에 소금만 조금 더 들어갔으면 좋겠어. 조금 싱거웠어. 아니 이제 처음에는 좀 짜게 먹고 나는 짜게 먹는 게 게 아니고 좀 나한테는 딱 맞는 기라 맛있어서. 콩국 자체가 좀 달달한 맛으로 먹거든. 지도 단 그러는데 그 당근만 조금 더 들어갔으면 좋겠다. 근데 고모들도 맛있게 다 먹었어. 네.